สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ สบายดียามเช้าพี่น้อง เป็นอีกมื้อเนาะ ที่น้ำหมอกตกแฮงๆ พี่น้อง เบิ่งแหน่ เปียกจนเบิดเลย น้ำหมอกตกแฮงแบบนี้ เข้าสู่ช่วงฤดูเกี่ยวข้าวแล้วจ้าพี่น้องเนาะ คันน้ำหมอกตกแฮงแบบนี้แม่นโลดพี่น้องเนาะ เข้าสู่ช่วงเกี่ยวข้าวเนาะ แต่ว่าข้าวเฮาน่ะกำลังมานพี่น้อง ใกล้สิออกแล้วล่ะ แต่ว่าข้าวแม่เฒ่าแหล่น่ะออกเบิดแล้ว อีกบ่โดนเพิ่นก็ได้เกี่ยวเนาะ น้ำหมอกตกแฮงๆ พี่น้องมื้อนี้ จนเปียกว่าแม่นฝนตกรินพู้นล่ะเนาะ มื้อนี้บอยก็เลยสิพามาเบิ่งหมูเนาะ หลายมื้อแล้วพี่น้องบ่ได้ถ่ายหมูให้เบิ่งเนาะ มีผู้ใดคิดฮอดน้องหมูบ่พี่น้อง บอยบ่ได้ออกมาเกือหมูตอนเช้านี่สองมื้อแล้วเด้ สองสามมื้อเนาะ เปลี่ยนกัน บอย อัน สาวลอยเพิ่นฟ้าวหั้นนะ เพิ่นก็เลยเกือหมูแล้วก็ฟ้าวเมือกวาดเฮือนจั่งซี้นะ กับอีแม่มื้อวานนี่ก็ บอยก็เลยเลี้ยงลูก ป้อนข้าวลูก อาบน้ำให้ลูกจั่งซี้นะ มื้อวานนี่ก็อีแม่เกือเนาะ หมูเป็นไข้เกือบช็อกตาย เดี๋ยวสิพาไปเบิ่งหมูแม่พันธุ์บอยก่อนเนาะ ว่าเป็นแนวใดแล้ว ได้สมแล้วบ่เนาะ เบิ่งพี่น้อง อันนี้นางมั่งมีจ้ะ นางมั่งมี อันนี้ยังบ่ได้สมพี่น้อง รอรอบหน้าเนาะ อีกจัก เพิ่นขึ้นอีกจักสองสามรอบเนาะ จักสองรอบสามรอบเนี่ยจั่งสิสม ใหญ่ซื่อๆ เด้ หมูน่ะใหญ่ แต่ว่าอายุน่ะบ่หลายปานใดเนาะ เพราะว่าเป็นพันธุ์ไทยเดนมาร์กนะ มันใหญ่ มันใหญ่ขึ้นเรื่อยๆ ว่าซั่นซะพี่น้อง ถ้าขึ้นอีกจักสองรอบเนาะ สองรอบสามรอบ บ่เกินสามรอบดอก บอยก็สิสมแล้วล่ะ นั่นมัน ไข้แตก บอยฉีดยาให้ เขาก็เซา นอนไข้ นี่ก็นางอัน อิหยังเกาะ สาวลอยเพิ่นตั้งให้พี่น้องมาใหม่ อันนี้แลนเลด อันนี้เนาะ หมูตูบ ชื่อนางบุญหลายบ่ คือว่า นางบุญหลายนี่แหละพี่น้อง ชื่อหยังแหละลืม สาวลอยเพิ่นตั้งให้ ซื้อมา 11,000 กว่าๆ เกือบ 12,000 นั่นแหละ นางอันนี้ก็มานแล้วล่ะพี่น้อง นางมามีตังค์ เอ้ย บ่แม่น นางเฮงๆ หมูหลายก็สับสนชื่อเลยบัดนี้ บ่ค่อยได้เอิ้นชื่อแล้วก็หลง อันนี้นางเฮงๆ พี่น้อง เบิ่งท้อง มานแล้ว บ่ฮู้สิได้จักโต ได้ลูกบ่หลายก็คือสิอันนั้นแหละ เมื่อยปวดเลย นางเฮงๆ หมูสองสาย พามาเบิ่งหมูขุนพี่น้องบัดนี้เนาะ หมูแม่พันธุ์บอยก็มีห้าแม่เนาะ ทางข้างนี่เป็นหมูสองสายเบิดเลย ทางฝั่งนั้นน่ะเป็นหมูสามสาย นี่ เบิ่งพี่น้อง อันนี้ได้ 2 เดือนนะ อายุได้ 2 เดือนพี่น้อง ใหญ่อยู่บ่ ว่าสิฉีดอันยาถ่ายท้องให้ บ่ได้ฉีดซ้ำมื้อนี้ ไปเวียกก่อน ทางเบิ่งมื้อแลง เช้าคันฉีดยามันสวย มันเปื้อน มันซะซะพี่น้อง มันฉีดยากคันหมูเปื้อน ว่าฉีดยาก มันสิดีดขี้ใส่หน้า มันใหญ่เลยเด้ เดี๋ยวถ้าอาบน้ำตอนเที่ยงตอนแลงพู้นแหละ อาบน้ำตอนเที่ยงแล้วตอนแลงบ่เปื้อนบ่ จั่งสิฉีดยาให้ ฉีดยาถ่ายท้องให้เพิ่นเนาะ เพราะว่าครบ 2 เดือนต้องฉีดยาถ่ายท้องเนาะ ฉีดยาถ่ายท้องแล้วก็อีก 6-7 มื้อ ฉีดยาวิตามินให้อีก ให้เพิ่นสัดไปเลยจั่งซี้ ถ้าก็ได้ 2 เดือนกับมื้อหนึ่งนี่แหละ หรือบ่ฮอดนี่แหละ ประมาณมื้อหนึ่งเนี่ยพี่น้อง 2 เดือนกับมื้อหนึ่ง เมื่อวานนี้ก็สาวลอยเมือกวาดเฮือนก็บ่ได้มาฉีด ยาก ฉีด บ่เป็นหยังพี่น้อง เกินมื้อหนึ่งสองมื้อก็บ่เป็นหยังดอก แล้วแต่ผู้สะดวก แล้วแต่ฟาร์มอีกเด้ บางคนเขาก็บ่ฮอด 2 เดือนซ้ำ บางเทื่อก่อน 2 เดือนหน่อยหนึ่งเขาก็ฉีดแล้ว แล้วแต่สูตรไผสูตรมันเด้อ คันผู้ใดอยากเป๊ะ อยากเฮ็ดหยังเป๊ะๆ ก็เอา 2 เดือนเต็มไปเลย เฮ็ดโลด ผู้ใดมักเป๊ะ น้ำหนักนี่ ไล่ซะตัวใหญ่นี่ประมาณ 40 ปลายนี่แหละพี่น้อง น้ำหนักหมู 40 ปลาย 50 นี่แหละ ตัวใหญ่ ใหญ่กว่าหมู่นี่ได้ละ 50 กว่า ประมาณ 50 ปลาย มาถืกหมอนี่ใหญ่อ้วนๆ นี่เจ้าว่าเกือบ 60 พุ้นจักเนาะ ประมาณนี้ล่ะพี่น้อง คร่าวๆ ให้เบิ่งเนาะ เห็นในกล้องคือว่าน้อย แต่ว่าไล่ตามน้ำหนักนี่สิประมาณนี้นะ 50 ปลาย 60 เนี่ย หมู 2 เดือนกับ 1 มื้อ กินเก่งพี่น้อง มีแต่ โตยาวๆ เพราะว่าพ่อพันธุ์เพิ่นก็ยาวเด้ ดูร็อกเนาะ กล้าม ดูร็อกนี่มันสิเน้นกล้าม เน้นกล้าม เน้นหึก เสียดายแต่มันมีแต่ตัวแม่พี่น้อง หมูเถิกมีสามโต มันก็เลยแบบบ่ใหญ่ปานใดเด้ คันแม่นเป็นหมูเถิกนี่แฮงสิใหญ่ บ่ให้เว้าเนาะ จื่ออยู่บ่พี่น้อง บ่ได้ถ่ายให้เบิ่งแต่เหิงเลยเด้ จื่ออยู่บ่ ใหญ่ไวอยู่บ่พี่น้อง 2 เดือนเนาะ รอบนี้บ่ว่าบ่เลี้ยงใหญ่กว่ารอบก่อนเด้ เพราะว่าบ่ได้เจ็บท้องดุ มีเวลาดูแลมันแหน่ บ่ได้ยากลูกปานใด อลิสก็ใหญ่แหละ แต่ตอนสาวลอยอยู่กำนั้นยาก ฟ้าวเกือหมูแล้วก็ฟ้าวแล่นไปเอาลูกหั้นเด้ รอบนี้บ่คิดว่าน่าสิได้อยู่พี่น้อง เฉลี่ยแล้วโตละ 100 กว่าโล คิดว่าน่าสิได้อยู่ บ่เกี่ยวกับหัวอาหาร บ่เกี่ยวกับแม่พันธุ์ละ ตอนนี้เกี่ยวกับเฮาดูแลแล้วบาดนี้ มันใหญ่แล้วเด้ ฟ้าว พอใกล้สิขาย เฮาก็เร่งให้ เร่งให้สิ เทให้ เทให้โลด ช่วงมันสิขาย ใกล้สิขาย มันจะโตเป็นตาซัง บ่ได้อาบน้ำให้พี่น้องยามเช้ามื้อนี้นะ หมอกตก อากาศเย็นก็เลยบ่อาบให้ ย่านเป็นไข้ ตอนเที่ยงบ่ให้อาบให้เนาะ ก็เลยบ่ให้อาบให้คู่เที่ยง คู่เช้านั่นล่ะ ส่วนนั้น มื้อใดอากาศเย็นๆ หนาวๆ ก็บ่ได้อาบให้ดอก ย่านเป็นปอดเป็นไอ ใหญ่ส่ำนี้ก็ยังบ่ได้หวิดไอเด้พี่น้อง โตนะ ห้วย ไอจนดากออกก็มี เดี๋ยวสิพาไปเบิ่งหมูน้อยพี่น้อง คอกพู้นเนาะ คอกทางหลังพู้น อันนี้นางมีตังค์พี่น้อง สมรอบที่สี่จ้ะ สมวันที่ 28 เนาะ ตอนนี้วันที่ 17 20 มื้อแล้ว อีก 5 มื้อพี่น้อง คันบ่ขึ้นก็แสดงว่าติด ติดชัวร์เนาะ แต่เบิ่งก็ต้องสิติดเลยล่ะ นี่ สมหมูก็บ่แม่นสิบ่เบิ่งเด้พี่น้องเอ้ย ต้องเบิ่งมื้อเบิ่งวัน ต้องจื่อวันสม เขียนไว้ ตัวนั้นตัวนี้จั่งซี้นะ แล้วก็ต้องฮู้ว่า 25 มื้อมันติดบ่ติด ซอมเบิ่งทุกมื้ออีกเด้ แต่ละโตใด ต้องเบิ่งมันตลอด ทุกโตว่ามันติดบ่ติดอีกเด้ หรือว่าบ่ได้เบิ่งแต่ว่าติดมดลูกได้นั่นเป็นนี่บ่จั่งซี้นะ เฮาต้องเบิ่งแนวนั้นอีกเด้ มดลูกดีบ่จั่งซี้นะ มีปัญหาหยังบ่จั่งซี้นะ นางอันนี้ก็รอสมพี่น้อง ตั้งแต่เลี้ยงหมูมากับหมูตัวนี้ละขึ้นไวอีหลีลอ เอาลูกออกนมปุ๊บ พัดว่าขึ้นเลย อ้าว ยังบ่ได้ฉีดยาถ่ายท้อง ยาวิตามินให้ซ้ำ ไวโพด ก็เลยได้ถ้ารอรอบสองบาด ไวแฮง หมูลางโตก็ไวก็ไวเด้อพี่น้อง อันนี้เป็นหมูน้อยเนาะ ที่แยกออกมาจากนางอันมารวยนี่แหละพี่น้อง มีตัวหนึ่งไข้ จนบ่กินหัวอาหาร จนสิช็อกตายแล้ว นี่นะ นี่นะ ฮ้องอูด บ่กินหัวอาหารเลยตอนนี้ มื้อวานนี่พี่น้อง วานกับมื้อซืนนี่เนาะ บอยอัน บ่ได้เข้ามาเกือหมู อีแม่เข้ามาเกือสองมื้อ มื้อวานนี่ เช้าวานนี่สองมื้อ บอยแล้วบ่ได้ฮู้เรื่อง บ่ได้เข้ามาเบิ่งหมูเลยเนาะ อีแม่แล้วมาเกือ ลาวก็เห็นอยู่ ลาวว่ามันบ่กินหัวอาหารปานใดแล้ว แหละลาวบ่ได้บอก บอยก็บ่ได้เข้ามาซอมซะ พอมื้อวานนี่ช่วงค่ำบอยมาเกือหมู มาพอนอนสะหลองง่องอยู่ หายใจผงาบผงาบผงาบ ตาเหลือกเลย สิช็อกตายหั้นนะพี่น้อง ว่าง่ายซะ ไข้ขึ้นแฮงแล้วก็เฮิงเลย ไข้ขึ้นแต่เช้า ค่ำ บอยจั่งมาเกือแล้วมาเห็น ตาเหลือก ช็อก อยากช็อกตาย หายใจผงาบผงาบ หมูตัวนี้พี่น้อง บ่แล้วแหละ เสร็จว่ะ มันสิรอดบ่ สะลอย มันเป็นหนักแฮงเลยพี่น้อง เวลามันเป็นหนักนี่ หมูเป็นหนักแฮง มัน 50-50 โลดได้ คันผู้ฉีดยาบ่ถืกนี่คือตายไปเลยนะ คันเฮาฉีดยาบ่ถืกนี่คือตาย ฉีดหน่อยโพดก็บ่เป็นยาเนาะ หมูส่ำนี้นะ เฮาฉีด เวลาหมูเป็นไข้ เฮาฉีดหน่อยโพดก็บ่เป็นยาเนาะ ก็บ่เซา คันเฮาฉีดหลายโพดก็ช็อกตายจั่งซี้นะพี่น้อง เมื่อวานบอยฉีดให้ไป 2 ซีซี หมูตัวนี้ พอตื่นเช้ามาแล้วก็ลุกย่างพูดผิดนี่ แต่ว่ายังบ่กินหัวอาหารซ้ำนี่พี่น้อง บอยเลยฉีดลำให้อีกเข็มหนึ่ง 1 ซีซี เดี๋ยวรอเบิ่งช่วงสวยอีกว่าสิกินบ่ คันบ่เซาก็มื้อแลงพู้นล่ะจั่งสิฉีดอีกเนาะ เบิ่งอาการไป หมูนี่เฮาฉีดน่ะ ปกติเขาเจ้าฉีดก็เช้าแลงเนาะ คันมันปกติก็บ่ฉีดตอนแลงก็ได้เนาะ หมูตัวอื่นก็ดีอยู่พี่น้อง ก็บ่ได้เป็นหยังเนาะ มันก็ไข้แน่แล้วล่ะ มันย่างไปนั่นไปนี่หาหมู แต่ยังบ่ทันอยากหัวอาหาร โอ้ เอาไข่มาต้ม รอดตายแล้วมึง รอดตายแล้วมึงไอ้หมูน้อย เป็นยังคือนอนกุดจูดอยู่หมอนี่ โอ้ย นอนตัวอิ่ม เกือบช็อกตาย เป็นอะไร นี่ ถ้าเฮาบ่มาเบิ่งเมื่อคืนก็บ่ยัง คันมันบ่ ข้อยบ่มาเกือมันคือ 5 โมงเสร็จ ใส่ยาวิตามินให้มันแล้วนี่ มันบ่ค่อยเบ่ง ยัง ข้อยว่าสิซักให้นี่แหล้ว บ่แล้วแล้วมันเป็นไข้ ซักโลดนะ มันได้ฮอดเดือนหนึ่งแล้วเด้ เฮาซักอีกนี่ แต่บ่แม่น มันใหญ่อยู่ มันอยากตู้อีก มันใกล้สิฮอดเดือนหนึ่ง บ่ค่อยเบ่ง เดี๋ยวฉีดวิตามินเติมให้อีก บ่ยากเด้ หมูก็กัดอยู่ ยังซึง ข้อยฉีดไปอีกเข็มหนึ่ง ปอดขึ้นบ่หรือไข้ ไข้ คันปอดน่ะเสร็จแต่เมื่อคืนนี่แหละ ฉีดยาดีไข้บ่ถืกดอก ปอดมันผะแงบผะแงบนะ มันบ่ได้ไอเนาะ หมูบ่ได้ ไข้จนบ่ได้มึนมึนตา โอ้ บ่ยังแล้ว สิช็อกตาย มามันดุดหมุนเบิดเท่านั้น สบายดีเนาะ แม่นบ่ บ่เข้าหาแม่นบ่ มันดุดหมุนเบิดเลยนะ กระสอบใส่ มันไข้เนี่ย เพิ่นป่วยเพิ่นออกมาอยู่นี่เสีย แยกออกมา ยามมื้อเช้าบ่ได้ล้างพี่น้อง มันเปื้อน ให้บ่ได้ล้างเลยจ้ะ ขนาดว่าล้างเนี่ยเช้าเที่ยงแลงเทื่อนะ แต่พวกนี้นะ ตอนเช้าเขาล้าง พวกนี้ใหญ่ไวๆ จักเดือนเลย 2 เดือน 2 เดือน แล้วก็สิฮอด 2 เดือน เป็นซ้ำหมูเจซีเนาะ หมูเจซีก่อน 2-3 มื้อนี่แหละ แม่นบ่ เออ ไล่กันใช่ไหม 2-3 มื้อหรือเท่าใดของเฮานำหลัง ของเฮามันออก ของเฮาน่ะมันออกมาอยู่คอกอนุบาลเด้ ของลาวมันหมูมันออกแต่นมแล้วมันแยกจากเขาอ่อยแล้ว ของเฮายังก็ไล่เลี่ยแล้วก็ขายพร้อมกัน เฮงๆ มันมาเด้อรอบนี้ หมูบ่ได้ฮอด 24 คือเก่า หมูใส่ 18 โตพี่น้อง นี่แหละ เผลอหน่อยหนึ่งก็บ่ได้ คือในเรื่องยาก เผลอมื้อเดียวหนึ่งก็บ่ได้วะ เพราะว่า เขาเกิดเช้าสองมื้อ แต่ตอนเที่ยงเขาก็บ่ได้เบิ่งนะ ตอนค่ำ บ่ ตอนเที่ยงนี่มันสิเบิ่งยาก หมู มันสิเบิ่งง่ายตอนเช้า เพราะว่าตอนเช้าท้องมันว่างเด้ เฮาเทหัวอาหารปุ๊บนี่ คันบ่กินละแม่นโลด เพราะตอนเที่ยงนี่หัวอาหารเฮาค้างในฮางแล้ว เฮาเบิ่งบ่ออกว่ามันไข่บ่ไข่ เพราะมันนอนอยู่แล้ว เออ มันนอนอยู่แล้ว สลักหลักเบิ่งหมูคือเบิ่งตอนเช้า ท้องมันว่าง คันเฮาเทแล้วมันบ่กินนำ แปลกโลดหมู หมูตัวนั้นติดแหละ แม่น น่าสิติดนะ ท้องชวนออก หมูที่ซื้อมาใหม่ใส่เป็นหมูอีแม่เลยพี่น้อง ถ้าหมูอีแม่ ถามเบิ่งติดบ่ติด มีส้มแล้วเลย ตัวละพัน ตัวละพัน ห้าตัวก็ 5,000 เนี่ยหมูตัวนั้นอีก ใกล้แล้วล่ะ มันสิได้ส้ม เดี๋ยวสิส้มหลายๆ หลอดละ 200 ส้มเทียมนะ หลอดละ 500 200 อยู่แต่เดียว แม่นบ่ ประหยัดต้นทุนหลายนะ หลอด แล้วสิเอาหลอดเดียวบ่ ก็หลอดเดียวแล้วก็ส้ม เออ สองหลอดแหม เขาส้มสองหลอด เขาส้มสองหลอดปกติ มันเชื่อมหมูก็ 400 หมูไข่นี่ส่วนหลายมันบ่ค่อยไข่ดอกพี่น้อง ตอนเที่ยงกับตอนแลงนะ ส่วนหลายมันมักไข่ตอนตื่นมายามเช้าเนาะ เอาต้องเบิ่ง เวลาเกลือนี่เบิ่งโลด ตัวใดบ่กินอาหารตอนเช้า แม่นโลด เบิ่งบ่ได้ยากพี่น้อง เบิ่งหมูไข่บ่ไข่ เบิ่งหมูเป็นปอด หมูมันก็บ่ได้อยากมีหยังหลายอย่างดอก มันมีแต่ไข่กับเป็นปอดขึ้นแฮงๆ เท่านั้นแหละ จะฮู้ว่าไข่บ่ไข่ก็บายเบิ่งหูมันน่ะ หูมันเย็นก็แสดงว่ามันไข่ หูมันอุ่นๆ ก็แสดงว่าบ่ไข่เนาะ บ่ยากพี่น้อง แต่ผู้เลี้ยงใหม่ก็แนะนำให้เบิ่งตอนเช้าเด้อ เพราะว่าบางคนน่ะ คันบ่เบิ่งตอนเช้ามันบ่อยากฮู้เด้อพี่น้อง แบบที่บ่าวอ้อยเว้าหั่นล่ะ คันเฮาปะมันไปเนาะ เฮาบ่ได้ฮู้ บ่เบิ่งมันตอนเช้านี่ พอเผื่อฮอดค่ำมาแลงมานี่มันหนักแล้วเด้ มันสิช็อกตายแล้ว ไข้มันขึ้นสูง ดีบ่ดีเจ้าฉีดยาบ่ถืกก็ช็อกตายซ้ำ หรือว่าเจ้าฉีดยาน้อยโพดก็บ่เซาจั่งซี้นะ เนี่ย เดี๋ยวถ้ารอชมแต่สองโตนี้กับอยู่พู้นเนาะ นางมารวย บัดนี้ก็สิได้ลาเด้อพี่น้องเนาะ คลิปนี้ก็สิได้จบไว้ส่ำนี้เนาะ ไปแล้ว สบายดี